천덕꾸럽게 막내 아들 장가가던 날 알터리가 빠졌다며 덩실더덩실 춤을 추는 우리 아버지 우리 아들 많이 컸지요. 인물은 그래도 내가 낫지요. 고사리 손으로 따라주는 막걸리 한 잔 아버지 생각나네. 황소처럼 일만 하셔도 살림살이는 아니야 그 자리. 우리 엄마 고생시키니 아버지 원망했어요. 엄마처럼 살기 싫다며 가슴에 못을 박아 못난 아들을 달래주시며 따라주던 막걸리 한 잔 따라주던 막걸리 한 잔. 자 여러분 하트 한번 해주시고 이셔갑니다. 황소처럼 일만 하셔도 살림살이는 마냥 그 자리. 우리 엄마 고생시키니 아버지 원망했어요. 엄마처럼 살기 싫다며 가슴에 못을 박아 못난 아들을 달래주시며 따라주던 막걸리 한 잔 따라주던 막걸리 한 잔. 예, 나태주 맞습니다. 나태주 맞아요. 진짜 나태주가 울산에 왔어요. 예, 인사드리겠습니다. 여러분의 환영남 태권 트롯맨 나태주 울산광역시 태화강 정원공원 앞에서 여러분께 인사드립니다. 여러분 반갑습니다. 야, 뭐예요? 또 꽃 주는 거예요? 날개예요? 아이고 감사해요, 감사해요. 아이고 오늘 제 생일도 아닌데 이거 감사해요. 제가 잘 가지고 갈게요. 아우 또 예쁜 걸 주셨어. 꽃이 예뻐요? 나태주가 예뻐요? 나태주가 예뻐요? 그 대답 안 나왔으면 바로 집에 내려갈 뻔했어요. 바로 갈 뻔했어요. 이거 제가 이따가 가져갈게요. 아우 감사해요. 예쁜 거. 어떻게 잘 지내셨습니까? 아버님, 예. 아버님 뭐 할 말 있으셔서 나오셨어요? 예. 아, 아버님이 이제 슬슬 발차기를 차라고 저한테 예, 코치를 해줘. 아버님 뭐 태권도 왕년에 태권도 좀 하셨어요? 왕년에 또 운동을 좀 하셨대요. 네. 그러면 나태주 왔으니까 발차기 차야죠. 왔으니까. 어떻게 비 오는데 괜찮으세요? 이게요, 보세요. 비 오는 날 공연장에서 비 안 맞고 이렇게 우리가 같이 시간 즐기는 게 참 쉽지가 않은 건데 가수도 지금 천막 있고 우리 관객분들도 천막 있고 이게 바로 울산시 자체의 사랑이라고 생각합니다. 우리 박수 한번 드립시다. 야, 시장님을 토대로 제가 또 울산 시장님하고 또 연이 좀 있어요. 방송 때도 몇 번 뵙고 예, 그래서 나태주가 또 울산에 또 축협에서 또 우리가 또 한우 자랑하는 또 이곳에 나태주가 온 것 같습니다. 오늘 오면서 사실 나태주가 또 많은 분들께 어떤 모습으로 또 보여드릴까 했는데 오늘 의상 보시면 살짝 한우스럽지 않아요? 살짝 한우의 그 마블링이 섞여 있는 그 핏기가 도는 살짝 그 한우 속살 같지 않아요? 오늘 고민 많이 했어요. 나태주가 이런 가수입니다. 그죠? 자, 이제 나태주가 다음 노래 올려드릴 텐데
다음 노래는 나태주의 용됐구나라는 신곡이에요. 뭐 됐구나? 나태주 울산 와서 뭐 됐구나? 우리가 울산에서 자랑, 울산 자랑 한우 먹고 뭐 됐구나? 그런 노래입니다. 안무도 있어요. 오른손 쫙 한번 주먹 한번 쫙 줘보세요. 주먹 한번 쫙 줘보세요. 주먹 한번 쫙 줘보세요. 여기서 새끼손가락하고 검지손가락만 딱 올려보세요. 자, 새끼손가락, 자, 이렇게 하신 분 나왔고요. 자, 새끼손가락 검지 딱 올리신 다음에 본인의 머리 옆에다가 딱 붙여주세요. 마치 소뿔처럼. 용뿔입니다. 용뿔 하늘로 4번만 찔러볼게요. 시작! 용! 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 다 같이 용 됩시다. 알겠죠? 자, 음악 주시고 박수 함성 주세요! 자, 용뿔 장착하고 찔러! 이쁜이 상큼이 모두 떠나고 애인처럼 살았습니다. 운 좋게 당신 만나 사랑에 빠져 간만에 사랑 만나네요. 못생기고 돈 없다고 뻥 차고 떠난 사람 이에 물고 살았더니 봄날을 떠돌아 나 하나만 바라보고 사랑해준 당신 위에 오늘도 날 달려 용불 만들고 자 준비 갑니다. 하나 둘 셋 용대꾼 잘한다. 용대꾼아 당신 만나 용대꾼아 사람 됐구나. 사람 됐구나. 당신 만나 다 같이 용대꾼아. 자, 용불 만들고 하늘로 항상 이리저리 핑계대고 뻥차고 떠난 사람 너 때문에 술 마시다 첫사랑 만났다. 부비부비 나 하나만 사랑해준 우리 울산 시민 여러분들을 위해서 오늘도 나 달려간다. 신나게 살 거야. 용불 납니다. 용대꾸나. 당신 만나 용대꾸나. 사람 됐구나. 사람 됐구나. 당신 만나 다 같이 그게 용대꾸나. 당신 만나 용대꾸나. 여러분 용대꾸나 노래 원래 아셨어요? 원래 아셨어요? 몰랐죠, 그쵸? 들어보니까 어때요? 아주 그냥 귀에 착착 감기죠? 저는 깜짝 놀란 게 용대꾸나를 제가 얼마나 많이 불러왔겠어요? 울산 광역시 와가지고 여러분이 진짜 제일 잘 부르신 것 같아요. 제가 선물로 뭐 든 게 없어요. 하트라도 받으세요. 네. 한우 색깔 수트에서 나온 하트 하나 받으세요. 네. 재밌네, 잘하시네. 그동안 무슨 뭐 슬픈 일, 뭐 아픈 일 있던 거 아니죠?
오늘 갑자기 왜 이렇게 잘 노시는 것 같아가지고 깜짝 놀랐네. 깜짝 놀랐네. 나태주 오니까 신나죠? 저는 서울에서 오늘 여기까지 왔어요. 왔는데 얼마나 여러분 보고 싶었겠어요. 아, 지금 서울에서 왔다고 해서 안 믿으신 분들이 많은데 저 서울 남자예요. 서울 남자. 되게 세련됐잖아요. 서울 남자같이 안 보여요? 네? 근데 오는 내내 비가 주르륵 주르륵 많이 와가지고 아우, 우리 관객분들 집에도 못 가시고 아우, 끝까지 비만 맞고 있는 거 아닐까 생각이었는데 잘생겼어요? 잘생겼어요, 나태주? 솔직하게? 그래요? 나태주 이거 맞아요? 사실이에요? 나태주 잘생긴 거 맞아요? 장민호, 나태주 하나 둘 셋. 장민호 누구야? 장민호. 장민호 누구야? 예? 임영웅 잘생겼어요? 미치겠다. 봐봐. 저분들은요 지금 몰라 술 취했나봐. 술 취했나봐. 나태주 그러더니 갑자기 임영웅이래. 근데 우리 여기 시민분들은, 우리 어머니 아버님들은 나태주 계속 외쳐요. 박수 한번 주세요. 야, 이제 노래할 때, 앞으로 남은 노래할 때요 여기 안 보고 여기만 보고 할게요. 장난이에요. 시집들은 다 가셨죠? 그죠? 시집들은 다 가셨죠? 그죠? 나태주가 생각보다 이렇게 실제로 보면 잘생겼어요. 예. 그래도 많은 분들이 또 좋아해 주시니까 나태주가 기분이 얼마나 좋아요. 그죠? 그죠? 이 신나는 분위기 또 나태주가 또 무대로서 또 여러분께 또 인사를 또 계속 드려야 되니까. 야, 진짜 오늘 울산 와가지고 여러분이 최고고요. 울산의 자랑, 우리 오늘 진짜 한우도 울산이 정말 최고라는 의미로 다음 세 번째 최고다 당신 올려드리겠습니다. 음악 주세요. 갑시다. 박수 어디요? 박수. 첫 번째도 당신, 두 번째도 당신. 자, 울산은 말이에요. 남자는요 너무나도 바보랍니다. 당신이 없으면 아무것도 못한답니다. 여자는요 너무나도 바보랍니다. 사랑한다고 말 안 해주면 아무것도 모르합니다. 첫 번째도 울산, 두 번째도 울산. 나에게는 당신이 최고랍니다.
이제 막 스트레스가 확 날아가는 느낌이죠? 이제 그럼 나태주 가도 되죠? 이제 여러분하고 신나게 놀았으니까 이제 가야죠. 여러분 근데 내일 일 안 하세요? 내일 왜요? 아 내일 토요일이에요? 아 몰랐네. 그럼 나태주 몇 곡 더 해야겠네. 에? 발목 딱 붙여. 어이구 우리 학생이에요? 학생? 이거 뭐예요? 편지요? 편지하고 물 주는 거예요? 어머 악수. 공부 열심히 해요. 예? 어머 이거 편지를 줬어. 야 이게 딱 열면 5만 원짜리 한번 많이 나오면 좋을 텐데. 편지는 내가 이따가 집에 가면서 꼭 읽을게요. 난 편지 좋아하거든. 편지를 좋아해. 어떻게 이거 직접 쓴 거예요? 직접 썼어요? 야 우리 꼬마 친구한테 우리도 숙녀한테 박수 한번 주세요. 야 뭐라고요? 사진? 좋아요. 우리 친구 올라와요. 사진 찍어줄게. 올라와요. 일로 와요. 올라가는데 나보다 키가 크면 조금 그런데. 셀카 좋아요. 내가 찍어줄까요? 화이팅. 조심히 내려. 조심히. 어떻게 사진 찍으신다고? 그래요. 우리 꽃 선물 주셨으니까 좋아요. 찍어드릴게요. 어머 바탕화면도 나랑 또 아들이 정확하게 2명이 딱 서 있어 같이. 박수 주세요. 와 감사해요. 네. 또 이렇게 아이고 또 이것도 우리가 좋은 추억이 될 수 있으니까 그죠? 자 더 이상 뭐 비가 계속 거세게 막 내리고 있습니다. 그 정도로 하늘도 우리가 이렇게 즐기는 게 좀 부러워서 그런지 하늘에서도 진짜 막 쏟아지고 있는데 다음 노래 갈까요 여러분? 체력 괜찮아요? 물 한 모금씩 하셨어요? 좋습니다. 자 물 한 모금 했으니까 우리도 다 같이 이제는 분위기에 취하고 오늘 저녁 또 금요일 불금이니까 또 집에 가면 또 한잔 해야겠죠? 그런 의미로 다음 노래 한잔 해갑니다. 음악 주시고 함성 Let's go!
괜찮아요? 한 잔에 한 잔에 한 잔에 갈 때까지 달려보자 한 잔에 오늘 밤 누구랑 너와 내가 하나 달려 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 한 잔에 두 잔에 세 잔에 갈 때까지 달려보자 한 잔에 내가 쏜다 한 잔에 여러분 내 찬 갑니다 더 크게 오늘 밤 너와 내가 하나 되어 달려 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 한 잔에 두 잔에 세 잔에 갈 때까지 달려보자 한 잔에 내가 쏜다 한 잔에 여러분 고생 많으셨고요. 이제 집에 들어가세요. 안녕히 계세요. 저 이제 갈게요, 여러분. 안녕히 계세요. 저 안 보내실 거예요? 저 내일 또 스케줄 있어요. 예? 이제는 집에 가야 될 시간이에요. 지금 시간을 아빠한테 혼났다 이제. 집에 가면 이제 반성문 쓰고 이제 자야 되는데 시간 보니까. 예? 시간 있다고요? 남편한테 혼난다고요? 그건 제 할 바 아니고요. 여러분 제가 서울에서 여러분하고 이러려고 울산까지 왔습니다. 예, 얼마나 재밌어요. 참 가수는요 집에 있으면 막 노래 듣고 막 신나게 놀 것 같죠? 아니에요. 집에 있으면 조용하게 밥 먹고 씻고 조용하게 TV 보고 여러분들하고 똑같은데요. 행사장, 이 공연장만 오면은 되려 관객분들한테 선물을 받는 듯한 느낌에 하루하루 감사함 속에 진짜 이런 에너지를 받고 살아가는 게 가수라는 직업입니다. 네. 오늘 와주신 여러분들 너무너무 진짜, 예, 제가 눈에 다 담을 정도로 여러분들 너무 고우시고 너무 또 감사드리는 마음에 나태주가 또 진짜로 시장님하고 친하니까 내년 제3회 또 울산 축협에서 하는 한우축제 나태주가 또 올 수 있을까요? 여러분이 또 막 홈페이지나 이런 데 막 소리소문 막 해주실 건가요? 그러면 우리가 내년에 또 울산에서 볼 수 있겠죠, 맞죠? 그죠? 뭐 다른 쪽으로도 볼 수 있겠고, 예. 그러려면 여러분들 우리가 한우 먹고 건강해야 됩니다. 잘 챙겨 먹고 건강하고 지금처럼 신나게 하루하루를 버티고 살아가면서 있어야지 우리가 또 만날 수 있는 겁니다. 맞죠? 그러니까요. 그래서 오늘 나태주 불러주신 여러분께 정말 다시 한 번 더 감사의 말씀 드리면서, 네, 이 궂은 날씨에도 오늘도 이 축제장에 여러분들이란 사람들이 있기 때문에 이 비 오는 날씨지만은 더 아름다운 또 축제장이 아닌가라는 생각에 가수 대표로 제가 또 고개 숙여 감사의 말씀 드리겠습니다, 여러분. 네. 집에 돌아가시는 길 안전하게 돌아가시고요. 앞으로 나태주 많이 응원해 주시고 다음에 우리 또 만나요. 알겠죠? 다음에는 나태주가 더 멋지게 올게요. 더 잘생겨서 올 테니까 여러분들 더 건강해져서 오기 우리 약속합시다. 알겠죠? 더 건강해서 다시 만나는 그날 우리가 기원하고 기도해요. 알겠죠? 좋습니다. 여러분 불러주셔서 너무 감사드리고 마지막으로 나태주가 올려드리는 메들리 2곡 올려드리면서 이 시간 마무리하면서 인사드리겠습니다. 여러분 안전히 조심하게 들어가세요. 오늘 불러주셔서 너무너무 감사합니다. 자, 나무꾼 먼저 갑니다. 함성 주시고 박수 주세요. 당신을 사랑
세상 어느 곳에 있어도 내 사랑